హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సన్నీ స్టడీ సర్కిల్ యూట్యూబ్ ఛానల్. సో ప్రీవియస్ క్లాస్లో మనం ఫేసింగ్ ఆపరేషన్ అనేది ఏ విధంగా చేస్తారు, దానికి కావలసినటువంటి ప్రోగ్రామింగ్ ఏంటి, ఇవన్నీ కూడా మనం ప్రీవియస్ క్లాస్లో డిస్కస్ చేసుకున్నాం. సో టుడే క్లాస్లో మనం ప్లెయిన్ టర్నింగ్ అనేది సిఎన్సి మిషన్లో ఏ విధంగా చేస్తారు, దానికి కావలసినటువంటి ప్రోగ్రామింగ్ అనేది ఏ విధంగా చేస్తారనేది మనం టుడే క్లాస్లో మనం డిస్కస్ చేద్దాం. ఓకేనా? రైట్. సో ఇంతకీ మనకి ప్లెయిన్ టర్నింగ్ అంటే ఏంటి, ప్లెయిన్ టర్నింగ్లో మనం ఏం చేస్తాం, ఓకేనా? ఫస్ట్ ఇవి డిస్కస్ చేద్దాం. ఇంతకీ టర్నింగ్ అంటే మనకి ఏంటంటే, మనకి ఇచ్చినటువంటి వర్క్ పీస్ ఏదైతే ఉందో, మనకి ఇచ్చినటువంటి వర్క్ పీస్, సో మనకి ఈ వర్క్ పీస్ ఉంది కదండి. సో ఈ వర్క్ పీస్ యొక్క డయామీటర్ని మనం ఏం చేస్తాం, ఈ వర్క్ పీస్ ఏదైతే ఉందో ఈ వర్క్ పీస్ యొక్క డయామీటర్ని మనం రెడ్యూస్ చేయడాన్ని, అంటే ఈ వర్క్ పీస్ యొక్క డయామీటర్ని తగ్గించడాన్ని మనం ఏమంటామంటే మనం టర్నింగ్ అంటాం అన్నమాట. రైట్. సో టర్నింగ్లో మనకి చాలా టైప్స్ ఉంటాయండి. ప్లెయిన్ టర్నింగ్ ఉంటుంది, స్టెప్ టర్నింగ్ ఉంటుంది, కాంటూర్ టర్నింగ్, ఇట్లా చాలా టైప్స్ ఆఫ్ టర్నింగ్స్ ఉంటాయి అన్నమాట మనకి. ఓకేనా? బట్ ఇక్కడ మనం డిస్కస్ చేసేది ఏంటంటే ఈ క్లాస్లో మనం ప్లెయిన్ టర్నింగ్ అనమాట. అంటే మనం రెడ్యూస్ చేస్తున్నాం అనమాట. అంటే మనకి ఇచ్చినటువంటి ఆబ్జెక్ట్ యొక్క డయామీటర్ ఏదైతే ఉందో దాన్ని మనం ఇక్కడ రెడ్యూస్ చేస్తున్నాం. సో మన గోల్ ఏంటంటే, మనం తీసుకున్నటువంటి వర్క్ పీస్ యొక్క డయామీటర్ 60 అండి. సో దాని టోటల్ లెంత్ వచ్చేటప్పటికి మనకి 100 అనమాట. ఓకేనా? రైట్. సో ఈ 60 డయామీటర్ని నేను ఏం చేస్తానంటే 58 డయామీటర్ వరకు నేను రెడ్యూస్ చేయాలనుకుంటున్నాను అనమాట. ఓకేనా? అంటే నేను ఇక్కడ 60 డయామీటర్ ఉన్నటువంటి వర్క్ పీస్ని 58 డయామీటర్ వరకు రెడ్యూస్ చేయాలనుకుంటున్నా. అది కూడా ఎంత లెంత్ వరకు, 50 mm లెంత్ వరకు నేను రెడ్యూస్ చేయాలనుకుంటున్నా. ఓకేనా? రైట్. సో ఇక్కడ మీరు అబ్జర్వ్ చేసినట్లయితే, సో దీనికోసం నేను తీసుకున్నటువంటి కటింగ్ పారామీటర్స్ ఏవంటే మనకి ఇక్కడ, సో స్పీడ్ వచ్చేటప్పటికి ఎస్ మీన్స్ స్పిండిల్ స్పీడ్ అండి. సో స్పిండిల్ స్పీడ్ వచ్చేటప్పటికి మనకి 1500 RPM అండ్ ఫీడ్ రేట్ వచ్చేటప్పటికి మనకి 0.2 mm per revolution అండ్ D means depth of cut. So depth of cut is equals to 1 mm అండ్ టర్నింగ్ డయామీటర్ సో 58 mm. సో చూసారు కదండి ఇక్కడ. సో 60 డయామీటర్ ఉన్నటువంటి వర్క్ పీస్ని మనం ఇక్కడ 58 వరకు మనం రెడ్యూస్ చేస్తున్నాం అనమాట. సో దిస్ ఈజ్ కాల్డ్ టర్నింగ్ డయామీటర్. ఓకేనా? రైట్. ప్లెయిన్ టర్నింగ్ డయామీటర్. సో నెక్స్ట్ వచ్చేటప్పటికి టర్నింగ్ లెంత్, అంటే మనం ఎంతవరకు మనం ఈ 58 డయామీటర్ని ఎంతవరకు మనం చేయాలనుకుంటున్నాం టర్నింగ్. సో దట్ ఈస్ కాల్డ్ టర్నింగ్ లెంత్. సో ఇక్కడ చూసారుగా 50 mm వరకు మనం ఈ టర్నింగ్ అనేది మనం చేస్తున్నాం అన్నమాట, ఈ ప్లెయిన్ టర్నింగ్ అనేది. రైట్. ఓకే, ఫైన్. సో దీనికోసం ఏంటంటే ఎప్పుడు కూడా ఫస్ట్ మనం మిషనింగ్ చేసేటప్పుడు ఏంటి, షేప్ పాయింట్ అనేది కంపల్సరీగా తీసుకోవాలన్నమాట. ఈ షేప్ పాయింట్ ఏంటంటే మనకి డైరెక్ట్గా టూల్ ఎప్పుడు కూడా వర్క్ పీస్తో టచ్ అవ్వకుండా మనం ఏంటంటే సర్టెన్ పాయింట్ అనేది మనం టూల్కి మెన్షన్ చేస్తాం అనమాట బిఫోర్ మిషనింగ్. అంటే మిషనింగ్ చేసే ముందలే మనం ఏం చేస్తామంటే టూల్కి ఒక సర్టెన్ పాయింట్ అనేది మనకి దానికి ఇండికేట్ చేస్తామన్నమాట. అంటే ఈ పాయింట్ వరకు వచ్చి ఆగిపో అని దానికి చెప్తామన్నమాట, ఇండికేషన్ అనమాట. ఓకేనా? సో దట్ ఈస్ కాల్డ్ షేప్ పాయింట్. దాన్ని మనం షేప్ పాయింట్ అంటాం అనమాట. ఈ షేప్ పాయింట్ అనేది నేను ఎంత తీసుకుంటున్నానంటే డయామీటర్లో ఒక 5 mm ఇస్తున్నా. సో ఇది డయామీటర్ ఆల్రెడీ 60. సో 5 mm అంటే మనకి 60 + 5 65. రైట్. నెక్స్ట్ జెడ్ వచ్చేటప్పటికి ఏంటంటే మనకి 5 mm ఇస్తున్న జెడ్లో కూడా. సో దట్ ఈజ్ ఆల్సో 5 mm. ఓకే? డయామీటర్లో 5 mm, జెడ్లో 5 mm నేను షేప్ పాయింట్ కింద నేను మెన్షన్ చేసుకున్నాను అనమాట. సో దట్ ఈజ్ 65 అండ్ జెడ్ 5. అంటే మీకు టూల్ ఏమవుతుందంటే ఈ హోమ్ పొజిషన్లో ఉన్నటువంటి మన టూల్ ఏమవుతుందంటే ర్యాపిడ్గా వచ్చి ఇక్కడ ఆగుతుంది అనమాట షేప్ పాయింట్ దగ్గర. ఓకేనా? రైట్. సో దీనికి ప్రాసెస్ ఏ విధంగా జరుగుతుంది అనేది ఒకసారి ప్రోగ్రామింగ్ చూద్దాం. సో ఫస్ట్ వచ్చేటప్పటికి ఏంటి, G71 G95. రైట్. సో G71 G95 మీన్స్ డేటా ఇన్పుట్ ఇన్ mm. అంటే దీని మీనింగ్ ఏంటంటే మనం ఇక్కడ డేటా అంతా కూడా ప్రోగ్రామింగ్ అంతా కూడా మనం ఇక్కడ mmలో ఇస్తున్నాం కాబట్టి G71 అనే కోడ్ అనేది మనం ఇక్కడ యూజ్ చేస్తాం అనమాట. నెక్స్ట్ G95 మీన్స్ ఫీడ్ రేట్ ఇన్ mm per revolution. రైట్. సో G95 కోడ్ అనేది దేనికి యూజ్ చేస్తారంటే మనకి ఫీడ్ రేట్ని ఇవ్వడానికి మనం యూజ్ చేస్తాం అనమాట. రైట్. అండ్ నెక్స్ట్ G75X0Z0. G75X0Z0 ఇట్స్ మీన్స్ G75 అంటే ఏంటంటే మనం దేనికి యూజ్ చేస్తాం, ఈ G75 G కోడ్ అనేది మనం హోమ్ పొజిషన్కి లేదా
రెఫరెన్స్ పొజిషన్కి మూవ్ చేయడానికి యూజ్ చేస్తాం అనమాట. అంటే మనం టూల్ని హోమ్ పొజిషన్కి లేదా రెఫరెన్స్ పొజిషన్కి మూవ్ చేయడానికి, ఓకేనే, హోమ్ పొజిషన్ లేదా రెఫరెన్స్ పొజిషన్కి మూవ్ చేయడానికి యూజ్ చేస్తాం అనమాట. G75X0Z0, రైట్. ఓకే, నెక్స్ట్ వచ్చేటప్పటికి T1D1M06. T1D1 మీన్స్ T1 మీన్స్ టూల్ నెంబర్ అండి, ఓకేనే. మనకు కావాల్సినటువంటి టూల్ నెంబర్ ఏదైతే ఉందో దాన్ని ఇక్కడ మనం ఇండికేట్ చేస్తాం. నెక్స్ట్ మనకి ఈ M06 అంటే ఏంటంటే మనకి ఆటోమేటిక్ టూల్ చేంజ్ అండి. సో ఈ M06 అనేది మనకి దేనికి యూజ్ చేస్తాం అంటే ఈ M కోడ్ అనేది మనకి ఆటోమేటిక్ టూల్ చేంజ్ అనమాట. ఆటోమేటిక్ టూల్ చేంజ్ చేయడానికి మనం M06 అనేది యూజ్ చేసుకుంటాం అనమాట. సో నెక్స్ట్ వచ్చేటప్పటికి M03S1500 అంటే ఇట్స్ మీన్స్, దీని మీనింగ్ ఏంటంటే మనకి M03 మీన్స్ స్పిండిల్ రొటేట్ ఇన్ క్లాక్ వైజ్ డైరెక్షన్. సో M కోడ్ దేనికి యూజ్ చేస్తారండి, M03 అనే కోడ్ అనేది మనకి స్పిండిల్ని క్లాక్ వైజ్ డైరెక్షన్లో మూవ్ చేయడానికి యూజ్ చేస్తాం అనమాట. సో S1500 మీన్స్ స్పిండిల్ స్పీడ్ అండి. స్పిండిల్ అనేది మనకి ఏమవుతుందంటే 1500 RPMతో క్లాక్ వైజ్ డైరెక్షన్లో రొటేట్ అవుతుంది అనమాట, ఓకేనా, రైట్. నెక్స్ట్ వచ్చేటప్పటికి G18, G54, G90, G00, X65, Z5. దీని మీనింగ్ ఏంటంటే మనకి G18 అంటే ఏంటంటే మనకి XZ ప్లేన్ సెలెక్షన్ అండి. అంటే ఈ G18 కోడ్ అనేది దేనికి యూజ్ చేస్తారంటే ప్లేన్ సెలెక్షన్. అది ఏ ప్లేన్ మనకి XZ ప్లేన్ సెలెక్షన్. టర్నింగ్లో మనకి 2 యాక్సెస్ ఉంటాయండి. సో X యాక్సెస్ ఒకటి, Z యాక్సెస్ ఒకటి అనమాట. సో ఈ 2 యాక్సెస్ని యూజ్ చేసుకునే మనం మిషనింగ్ చేస్తాం అనమాట, రైట్. సో అందుకే మనం ఇక్కడ ఏంటి మిషనింగ్ ప్లేన్ అనేది మనకి XZ ప్లేన్ కాబట్టి ఈ G18 అనేది మనం ఇక్కడ యూజ్ చేస్తాం అనమాట. నెక్స్ట్ G54కి వచ్చేటప్పటికి ఏంటంటే మనకి వర్క్ ఆఫ్సెట్ నెంబర్ అండి, ఓకేనే. సో ఈ వర్క్ ఆఫ్సెట్ నెంబర్ అనేది మనకి G54లో ఇస్తాం. నెక్స్ట్ G90 ఏంటంటే మనకి అబ్సల్యూట్ డైమెన్షనింగ్, ఓకేనా. ఈ అబ్సల్యూట్ డైమెన్షనింగ్ అంటే ఈచ్ అండ్ ఎవరీ పాయింట్ క్యాలిక్యులేటెడ్ ఫ్రమ్ ఆరిజిన్. ఫర్ ఎగ్జాంపుల్ ఇక్కడ చూసారు కదండి, ఓకేనే. అంటే మనకి ఇక్కడి నుంచి క్యాలిక్యులేట్ చేసుకుంటుంది అనమాట టూల్ అనేది. అంటే మనకి ఈ 50 mm ఎలా వచ్చిందంటే మనకి ఇది 00 కదండి. ఈ 0 నుంచి ఈ టూల్ మనకి ఏమవుతుందంటే ఓ 50 mm వరకు అది తీసుకుంటుంది అనమాట లెంత్లో మనకి, ఓకేనా, అది. సో అంటే ప్రతి పాయింట్ కూడా ఈచ్ అండ్ ఎవరీ పాయింట్ క్యాలిక్యులేటెడ్ ఫ్రమ్ ఆరిజిన్. సో దట్ ఈస్ అబ్సల్యూట్ కోఆర్డినేట్ సిస్టమ్, ఓకేనా. సో దానికోసం మనం ఏంటంటే ఈ G90 కోడ్ అనేది మనం యూజ్ చేస్తాం అనమాట. సో నెక్స్ట్ వచ్చేటప్పటికి G00 అండి, ఓకేనా. సో G00 మీన్స్ ర్యాపిడ్ ట్రావర్స్ ఆర్ ర్యాపిడ్ మూవ్మెంట్. అంటే మనకి ర్యాపిడ్ అంటే ఏంటండి చాలా ఫాస్ట్ మూవ్మెంట్ అనమాట, విత్ ఇన్ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్. ఇక టూల్ ఏమవుతుందంటే హోమ్ పొజిషన్లో ఉన్నటువంటి టూల్ అనేది మనకి చాలా ఫాస్ట్గా మూవ్ అవుతుంది. ఎంతవరకు X65Z5 చూసారుగా, X65Z5 అంటే ఇక్కడ హోమ్ పొజిషన్లో మనకు కావాల్సినటువంటి టూల్ ఉంటుంది కదా, మనకు కావాల్సినటువంటి హోమ్ పొజిషన్లో ఉన్నటువంటి టూల్ అనేది మనకి ర్యాపిడ్గా ఇక్కడికి వస్తుంది అనమాట సేఫ్ పాయింట్కి, ఓకేనా. ఇక్కడికి వచ్చి ఆగుతుంది, ఓకేనా, రైట్. సో నెక్స్ట్ ఏంటంటే మనకి సో కూలెంట్ అనేది ఆన్ చేసుకోవాలండి. సో ఈ కూలెంట్ ఆన్ చేయడానికి మనం యూజ్ చేసేటువంటి కోడ్ ఏంటంటే మనకి M08 అనమాట. సో మిస్లీనియస్ కోడ్స్ లేదా మిషన్ కోడ్స్ అంటారు వీటిని, ఓకేనా. M కోడ్ అంటే M08 కోడ్ అనేది మనం యూజ్ చేస్తాం అనమాట కూలెంట్ ఆన్ చేయడానికి అనమాట, ఓకేనా. ఈ కూలెంట్ దేనికంటే మనకి సో టూల్ అనేది వర్క్ పీస్తో కాంటాక్ట్ అయ్యేటప్పుడు సమ్ హీట్ అనేది జనరేట్ అవుతుంది కాబట్టి ఆ హీట్ని మనం రిడ్యూస్ చేయడానికి ఈ కూలెంట్ అనేది యూజ్ చేస్తాం అనమాట. సో ఈ కూలెంట్ యూజ్ చేయడం వల్ల టూల్ అనేది తొందరగా మనకి డ్యామేజ్ అయిపోకుండా ఉంటుందన్నమాట, ఓకేనా, అరుగుదల రాదనమాట, రైట్. సో నెక్స్ట్ వచ్చేటప్పటికి ఇక్కడ నుంచి ఏమవుతుందంటే మనకి కట్టరు ఆల్రెడీ సేఫ్ పాయింట్ దగ్గర ఉంది కదండి, కూలెంట్ కూడా ఆన్ అయింది మనకి. సో ఇక్కడ నుంచి G00 X59 అంటే మనం ఆల్రెడీ డెప్త్ ఆఫ్ కట్ 1 mm ఇచ్చాం కాబట్టి మనకి ఇక్కడ ఏమవుతుంది 60 డయామీటర్ నుంచి 1 mm అంటే కటర్ మనకి ఇక్కడ ఇలా G00 X59 అంటే ఇక్కడ ఉన్నటువంటి టూల్ అనేది మనకి ఇలాగ డౌన్కి 1 mm వస్తుందండి, ఓకేనా, 1 mm, రైట్. 1 mm ఇలా వస్తుంది డౌన్కి అప్ టు 1 mm, రైట్. చూసారుగా 1 mm ఇలా వస్తుంది. సో ఇక్కడ నుంచి ఏమవుతుందంటే మీకు ఇలాగ కట్ చేస్తుంది Z డైరెక్షన్లో, ఓకే. ఇలాగ ఎంతవరకు 50 mm వరకు మనకి ఇలా కట్ చేస్తుంది అనమాట. సో కట్ చేసిన తర్వాత కటర్ మళ్ళీ ఇలా మనకి పైకి మూవ్ అవుతుంది అనమాట. పైకి మూవ్ అయిన తర్వాత అగైన్ ఇలాగ మనకి ఈ సేఫ్ పాయింట్ ఏదైతే ఉందో అక్కడికి వచ్చేస్తుంది అనమాట. సో చూసారు కదండి ఈ డైరెక్షన్స్.
సో ఇలా మనకి కట్ చేస్తుంది అనమాట కట్టర్ అనేది. సో దీన్నే నేను ఎక్స్ప్లెయిన్ చేస్తున్నాను చూడండి. సో G00X59 అంటే ఆల్రెడీ మనకి ఈ సేఫ్ పాయింట్ దగ్గర ఉన్నటువంటి టూల్ అనేది ఇలా 1 mm అంటే 59 mm వరకు ఇలా మూవ్ అవుతుంది అనమాట. ఇది 60 కదా, మనం డెప్త్ ఆఫ్ కట్ 1 ఇచ్చామంటే 60 - 1 59 అంటే 59 mm వరకు ఇలాగ మూవ్ అవుతుంది. మూవ్ అయిన తర్వాత సో ఇక్కడ నుంచి మనకి కట్ చేయాలి కదా మెటీరియల్ కట్ చేయాలంటే ఇలాగ ఈ డైరెక్షన్లో మనకి ఏమవుతుంది, Z నెగిటివ్ డైరెక్షన్లో అప్ టు మనం ఇచ్చినటువంటి టర్నింగ్ లెంత్ ఏదైతే ఉందో అంతవరకు మనకి మూవ్ అవుతుంది అనమాట. ఇక్కడ చూసారుగా 50 mm వరకు మూవ్ అవుతుంది అనమాట. G01 Z-50 మనం ఇచ్చినటువంటి ఫీడ్ ఏదైతే ఉందో దాన్ని బేస్ చేసుకుని మూవ్ అవుతుంది కట్టర్. నెక్స్ట్ వచ్చేటప్పటికి టూల్ ఇలా మూవ్ అవుతుంది అప్వర్డ్స్. సో ఇక్కడికి ఒక కట్ అయింది కదండి, ఇక్కడికి కట్ అయిన తర్వాత టూల్ ఎలాగ వదిలేయకూడదు కదా, సో పైకి మూవ్ చేయాలి కాబట్టి ఇక్కడ ఏం చేస్తున్నా, ఇలాగ అప్వర్డ్స్కి మూవ్ చేస్తున్నా. ఎటువైపు మనకి X పాజిటివ్ డైరెక్షన్ అంటే X65 వరకు నేను ఏం చేస్తున్నానంటే 65 mm వరకు ఇలా పైకి మూవ్ చేశాను. సో అక్కడి నుంచి అగైన్ కట్టర్ని దాని యొక్క పొజిషన్కి మూవ్ చేశాను అనమాట. ఓకేనే, Z5 చూసారుగా ఇక్కడ. సో G00X59 ఇది ఫస్ట్ కట్ అండి. ఇక్కడ నుంచి ఇలాగ మూవ్ అవుతుంది అంటే G01 Z-50 ఫీడ్ పాయింట్ 2తో ఇలా కట్ చేస్తుంది ఇదంతా. ఇక్కడ నుంచి మళ్ళీ లీనియర్గా ఏమవుతుంది, అప్వర్డ్స్ మూవ్ అవుతుంది. G01 X55 ఫీడ్ పాయింట్ 2 అగైన్ మళ్ళీ ర్యాపిడ్గా ఏమవుతుందంటే G00 Z5. ఓకేనా, ఇలాగ ఇక్కడ వరకు వస్తుంది. సో ఇక్కడతో మనకి ఫస్ట్ కట్ కంప్లీట్ అయ్యిందండి. సెకండ్ కట్ ఏమవుతుందంటే మనకు 58 డయామీటర్ కావాలి కాబట్టి అగైన్ కట్టర్ ఇంకొక 1 mm డెప్త్ అనేది ఇలా కట్ చేస్తుంది అనమాట, కిందకు వస్తుంది. ఓకేనా, ఇలా కిందకు వస్తుంది అనమాట. సో ఇక్కడి నుంచి అగైన్ మనకి ఏమవుతుందంటే ఇదంతా కట్ చేస్తుంది అనమాట ఈ మెటీరియల్ని. ఓకేనా, ఈ మెటీరియల్ కట్ చేస్తుంది 58 mm. అగైన్ మళ్ళీ మనం కట్ చేసిన తర్వాత కట్టర్ మనకి అప్వర్డ్స్ ఇలా మూవ్ అవుతుంది. సో అగైన్ ఇలా మనకి ఇక్కడ నుంచి కట్టర్ అనేది మనకి ఇలా వెళ్ళిపోతుంది ఇక్కడికి. ఓకేనా, రైట్. సో అదే నేను ఇక్కడ రాసిన చూడండి, G00X58 ఇలా మనకి 58 mm అనేది డౌన్కి వస్తుంది అనమాట. అక్కడి నుంచి G01 Z-50 ఫీడ్ పాయింట్ 2 అంటే కటింగ్ అవుతుంది అనమాట. G01 Z-50 50 mm వరకే కదా మనకి టర్నింగ్ లెంత్ కావాలి, రైట్. 50 వరకు ఇలా కట్ చేస్తుంది అనమాట. నెక్స్ట్ అక్కడి నుంచి ఏమవుతుందంటే ఇలా పైకి మూవ్ అవుతుంది టూల్ అంటే G01 X55 ఇక్కడ రాసిన చూసారుగా, G01 X55 ఫీడ్ పాయింట్ 2 ఇక్కడ వరకు వస్తుంది. నెక్స్ట్ ఏంటి, G00 Z5 అంటే ఇక్కడ నుంచి కట్టర్ అనేది ఏమవుతుంది, ఇలాగ మన సేఫ్ పాయింట్కి వచ్చేస్తుంది అనమాట. ఓకేనా, సో మనకి ఇక్కడతో మనకి టర్నింగ్ అనేది కంప్లీట్ అయిపోయింది. మనకి ఎంతవరకు కావాలి, 60 నుంచి 58 డయామీటర్ కావాలి, అంతే కదా. సో చూసారుగా రెండు కట్టలో మనకి ఏమైందంటే కట్టర్ అనేది 60 నుంచి 58 డయామీటర్ కట్ చేసింది 50 mm లెంత్లో. ఇక్కడ చూసారుగా 50 mm లెంత్, రైట్. సో ఇక్కడతో కంప్లీట్ అయిపోయింది కాబట్టి టూల్ ఇలా వదిలేయకూడదు, రైట్. సో దాని యొక్క హోమ్ పొజిషన్ ఏదైతే ఉందో దానికి మూవ్ చేయాలి ఇలాగా. సో దానికోసం ఏంటంటే ఇక్కడ చూడండి, సో G75X0Z0. ఓకేనా, అంటే మిషనింగ్ అయిన తర్వాత ఏం చేయాలి, టూల్ని మళ్ళీ దాని యొక్క హోమ్ పొజిషన్ లేదా రెఫరెన్స్ పొజిషన్ ఏదైతే ఉందో దానికి మూవ్ చేయాలన్నమాట. సో దానికోసం యూజ్ చేసే కోడ్ ఏంటి మనకి, G75X0Z0. నెక్స్ట్ మనకి పైన మనకి స్పిండిల్ రొటేట్ అవుతుంది చూసారుగా, M03 S1500. సో దాన్ని మనం స్టాప్ చేసుకోవాలండి. సో స్టాప్ చేయాలంటే మనం యూజ్ చేసే కోడ్ ఏంటంటే M05 స్పిండిల్ స్టాప్ అంటారండి, M05 స్పిండిల్ స్టాప్. నెక్స్ట్ మనకి కూలెంట్ ఆన్ చేస్తుంది, దాన్ని కూడా స్టాప్ చేయాలి కాబట్టి M09. సో పైన ఇక్కడ చూసారుగా కూలెంట్ ఆన్ చేసాం M08 అంటే. సో దాన్ని కూడా మనం మిషనింగ్ అయిన తర్వాత స్టాప్ చేసుకోవాలి కాబట్టి M09 కూలెంట్ ఆఫ్ కోడ్ యూజ్ చేస్తారండి. నెక్స్ట్ ఫైనల్గా మనం ప్రోగ్రామ్ని ఎండ్ చేయాలి కాబట్టి ఈ M30 కోడ్ అనేది యూజ్ చేస్తాం అనమాట. M30 మీన్స్ ప్రోగ్రామ్ ఎండ్. ఓకేనే, సో ఈ విధంగా మనం ప్లెయిన్ టర్నింగ్ ఆపరేషన్ అనేది మనం CNC టర్నింగ్ మిషన్లో చేస్తామండి. ఓకేనే, ఇది. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఆల్. సో దీనికి సంబంధించినటువంటి సిమ్యులేషన్ ఏదైతే ఉందో అది మనం నెక్స్ట్ క్లాస్లో డిస్కస్ చేద్దాం. ఓకేనా, రైట్. థ్యాంక్ యూ ఆల్.